এখন আমরা আইছি নিলাম বাজার হুগারগুল গ্রামো। তো ইখানো যে পরিবারো আমরা আপনাইন্তর আমানত ব্ল্যাঙ্কেটগুলা বিতরণ করিয়ার, ই পরিবার এরা মানে অত্যন্ত গরিব, ন্যায্য পাওনিদার। আমরার অউ ভাইয়ে লইয়া আইছইন, যে যে পরিবারো পাইতা, পৌঁছাইয়া দিয়ার আমরা। আর ইতা এক পরিবার মানে এক টিলার প্রচুর উপরে, ইতা বউত জাগা আটিয়া উঠতে লাগে। আমরা ন্যায্য জাগাত আপনারার আমানতগুলা পৌঁছাইয়া দিয়ার। যারা নিহাত গরিব, তাদের বাড়ি এমনে উঁচা অইলেও আমরা বরাক কণ্ঠর চ্যানেল থাকি আইয়া, মেহনত করি আইয়া, যারা প্রাপ্য, যারা এরার হাতো আমরা পৌঁছাইয়া দিয়ার। দোয়া করবা যারা দিছইন এরার লাগি। ও, ওখান লও, কম্বল, কম্বল। ওখান পাইছো? বুঝাইছো নি? আচ্ছা। যারা আইছইন বরাক কণ্ঠ নিউজ চ্যানেল থাকি নিলাম বাজার গুলছড়া হুগারগুল, যারা নেহাত প্রাপ্য, এরা এই বরাক কণ্ঠ নিউজ চ্যানেল থাকি কম্বল বিতরণ কররা। যারা প্রাপ্য, আমি হুগারগুল থাকি তাদের সহযোগিতা করিয়া, আর যারা প্রাপ্য এরার আতো আমরা hand to hand পৌঁছাইয়া দিয়ার। ইগুলা দিছইন বারা বারা বিদেশ থাকইন, আমরার এলাকার মানুষ, আমরা বরাক ভ্যালির মানুষ, তো তাইন তাইন বিদেশ থাকি সাহায্য করছইন আপনারার কাছে পৌঁছাই দিবার লাগি, তান তান লাগি দোয়া করবা আপনি। আমরা বরাক কণ্ঠ ইউটিউব চ্যানেল থাকি আইছি, বুঝছইন না? আমরা ওলা আপনারা চাইয়া চাইয়া জাগা জাগা দিয়ার। ইখান অইলো গিয়া আপনার তার নাম ইখান রুবারগুল পড়ছে। রুবারগুল পড়ছে না? হ্যাঁ। ইখান তো আপনার জিপি পড়ে গেছে, মানে খেতকুনা জিপি পড়ে গেছে। খেতকুনা। খেতকুনা জিপি। খেতকুনা জিপি রুবারগুল দিছি আমরা। মানষে দিছলা যেগুলা আপনার ইয়ে, আমরা জাগা জাগা ওলা পৌঁছাইয়ার। আপনারা যেগুলা জিনিস দিছলা আর আমরা ওলা জাগা জাগা চাইয়া পৌঁছাইয়ার। আর সাহায্য মানষরে দিয়ার, জাগা জাগায় গিয়া আমরা যতখান চেষ্টা অতখান করিয়ার। আপনারা আর ওলা গরিব মানষরে দিবা, সাহায্য করবা। পুরা জাগা ভাই আমরা যাইয়ার। দিয়া মানষর আতো জিনিস পৌঁছাইয়া দিয়ার। এটা সম্ভব না রে। আচ্ছা, সম্ভব, জানতাম কিলা? খেয়াল করি উঠইন। আপনারার আমানতগুলা শুধুমাত্র খালি ন্যায্য জাগাত পৌঁছাইতে গিয়া আমরা রাস্তাঘাট তুকাইয়া বার করিয়া যাইয়ার। কিলা যাইয়ার গিয়া, কিলা বাড়িত কিলা উঠিয়া। হালাকি আমরা তো একদিন যাইয়ার কষ্ট করি, কিন্তু ইতা যেটা পরিবার রইতে, এরা মানষে প্রতিদিন কষ্ট করে। আজকে যতটা জাগা দিলাম, যতটা জাগাত দিলাম, ওগুলা টিলা। সব টিলা। ইয়া আল্লাহ, ইটা কিতা টিলা? কষ্ট করি মানুষ ইটা লামইন টিলা। তা মানষে কত কষ্ট করি মানে বসবাস কররা আরে। বুঝা যায় একবার গেলে। সব রাইত নিয়া দিয়া, আর কিতার লাগি রাইত মানষে বেরিলাইন, কিতার লাগি রাইতে রাইতে, রাইত দিলাইলে কোনো মানষে কিচ্ছু পাইলো না, কলে কলে জাগাত নিয়া মালটা পৌঁছি গেল। আমরা হেরান অই যাই খালি উঠতে উঠতে। হেরান অইয়া মাত পারাম না। ও দেখউক্কা, ঘর মানষর। ন্যায্য পাওনিদার এখন মানুষ। ই মানষর 11 বছর হইতে এগু কাম করের। আর বেটি প্যারালাইসে ঘরো বন্ধ, খবর পাইছি। ও, ইখান অইলো গিয়া, মানে, রুবারগুল পড়ছে না? ওখানে হাত দি ধরো। ইখান পড়ছে কিতা, বালিয়া না নি? ওখানে হাত দি ধরো। ইখান বালিয়া। বালিয়া পড়ছে না? বালিয়া। বালিয়া পড়ছে, ও, মানে, ইখান অইলো গিয়া আপনার খেতকুনা না, তোমার বিনোদিনী জিপি। বিনোদিনী জিপি। বিনোদিনী জিপিত, আপনার বালিয়াত ইটা দিয়ার আমরা বরাক কণ্ঠর তরফ থাকিয়া। ও সামানটা আপনে লউক্কা। আর আপনারাও দেখউক্কা, আমরা কিলা জাগাত নিয়া দিয়ার, আপনার তো সামান সহি জাগাত যার। আমরা যতটুক মানে বিবেচনা করিয়া দিয়ার, আমরার আকল মতো মানে সহি জাগাত যার। আর আপনারা আরো দিবা ওলা, ধরো, অসহায় মানষরে সাহায্য করার লাগি আমরা যতখান দরকার অতখান যাইমু, কোনো অসুবিধা নাই। আপনারা সাহায্য করউক্কা, আপনার তো সামান সহি জাগাত যার, লউক্কা আপনার সামানটা। করেন না।